That's something, Sita. Anukunna sadhinchavi. Mammalni pellikki pelavaledani matram kopanga undi. Sorry, friends. Ayana rojuku rendu moodu desalu tirige manishi. Hatathuga koddiga time dorigithe ventane pelli jarigipovalannaru. Dantho hadavidiga jarigipoyindi. Edi emaitene? Nuvvu anukunna sadhinchavi. That is Sita. Swayamvaram pettanu, Kotisurudu cheta taali kattinchukunnanu. Be great anipinchukunnanu. Ilanti andam, aasti, antastu, inni qualifications unna abbayi dorakadam nijangari adrushtam. You are very, very lucky. Bill tisukonda. Hello, Adina. Hello, Babji. Edilo cha? Heledu, Adina. Rep ma boss Chiranjeevi 100th film release. Function grand ga undalani chocolate kondanku vachanu. Ini Babji ani ma vaari brother. Chaala pedda. Adina, ikkada parichayam chese bodulu ma nillu pakkane haaga coffee tea taatu parichayam cheyachuka. Dakkare ithi veldami. Nillu chusinattu untundi. Aa tayaniki mi ayyani vaste mi ayyani chusinattu untundi. Alage. Paru Babji, mana car lo veldam. Please. Ani tisukunnara? Udina, idi kadu. Adi ma nillu. Ravudina. Ravudina, please come. Kuchan. Idi nizanga meelena? Avunu Udina. Ma ille mamatala koyila, ma ille mamatala pandiri. Rei, raganala kuni chestavara darchukuntu vedava. Nana garu. Mi nana gara. Ore ore ore. Kadra kutuhalalo kaapi garipesavara. Amma, nuva ense pain vachi? Vidu kadra kutuhalam kuda telina ajnanamma. Nanna, kadala kutuhalam chanda prachandam an raagal pelu cheppadam tappa. Asalu ee paadam em telusu? Bathroom lo moolavadam tappa. Adedi mi nana garu videshallo program lo che singer kada. Singer ne mari ekkada videshallo na. Vidichivar program iste sandalu esukoni gontukulonji swarpeetiki teesestavani vidhilo vallandaru warning icchellaru. Veedanamma ee intlo naaku modala shatru. Udina, Udina, neeku teliyademo vala kitiki idde ninchu paadutunte pillalu raalichu kotteri idi. Normai daridra pedava addamaina heroal poster lo antinchi vaati meeda paramudalu kottukuntu batike nee batukku naa batuku manchidara. Maam meeda kottanante kedar gaudagallo kevuma nedustam. Aido class pedava. Adedi మీ చిన్న అబ్బాయి ఐఎస్ పాస్ అయ్యి ఐఎస్ అవిడి బొందా ఐదో ఫారం ఆరు సార్లు తప్పాడు ఆరో ఫారం లో జాయిన్ చేస్తే స్కూల్ నుంచి పారిపోయాడు తమ్మరుగుండు వేసాం ఊతి మీద కొట్టానంటే మధ్య మావుతు రాగంలో ఏడుస్తాం ఏమైంది మీ గొడవ అంటే ఎప్పుడు ఏడిపిస్తూ తింటారు అరే కోళ్ళు వచ్చేసింది అదేమిటమ్మా చెప్పా చేయకుండా వచ్చావు అమ్మా వదిన నేనే తీసుకొచ్చానమ్మా అదేమిటండి మీరు ఇంటి పనులు చేస్తున్నారు మీరు సొసైటీ లేడీ అని ఇవిడ లేడీ కాదు దుప్పి కదమ్మా నా పెళ్ళం అది కాదండి ఇవిడ పబ్లిక్ సర్వీస్ చేస్తారని పబ్లిక్ సర్వీస్ లేదు నా బొంద లేదు ప్రైవేట్ గా అంట్లు తోగుంటూ ఉంటుంది మా అందరికి వంట చేసి పెడుతుంది అప్పుడప్పుడు ఇలా పొడుస్తుంది ఆ పులిహార సేమ్యా అప్ప చాలా అద్భుతంగా చేస్తుంది నువ్వు దగ్గర కూర్చొని చేయించుకు మరి మీ మామగారి మాటలకేం లేమ్మా ఆయన అలాగే మాట్లాడతారు నిన్ను చూస్తే మాత్రం నాకు చాలా గర్వంగాను ఆనందంగాను ఉందమ్మా గొప్పింటి బిడ్డవై ఉండి ఆస్తి అంతస్తు అనుకుందా మీ నాన్నగారి దగ్గరే సేల్స్ మ్యాన్ గా పనిచేస్తున్న మా అబ్బాయిని పెళ్లి చేసుకోవడం నిజంగా గొప్ప విషయం అమ్మా చెంటి కృష్ణ మా నాన్నగారి దగ్గర పనిచేస్తే సేల్స్ మ్యానా అవునమ్మా నీకు తెలుసుగా ఏమే పెళ్ళైన భర్తను పట్టుకుని సేల్స్ మ్యాన్ నౌకరు చౌకీదారు అంటూ ఉంటే కోడలు మనసు బాధపడదు పెళ్లి చేసేసుకుంది కదా ఏ ప్రపరేట్ రేపుతాడు నువ్వు వెళ్ళి మన కోడలకి స్నేహితులకి వాళ్ళందరికీ కాఫీ టిఫిన్ చేసేసరా మీరంతా కూర్చోండి అమ్మా రై ఇది కడుకురా మీరు కూడా వదండి ఉల్లిపాయలు తరిగిస్తాను కూర్చోండమ్మా పెద్ద కోటీశ్వరు అని చెప్పింది ఏమైంది స్వయంవరం ప్రకటించి మరీ సెలెక్ట్ చేసుకుంది విదేశాలు విమాన ప్రయాణాలు అంది ఇంతటి సంబంధానికి పేపర్ ప్రకటన ఒకటి మావయ్య సీతకి నిజం ఎలా చెప్పాలో తెలియడం లేదు కానీ చెప్పక తప్పని పరిస్థితి వచ్చేసింది నువ్వెవరో తెలిసినా ఎంత కోపం వచ్చినా మెళ్ళో తాళ్లు పట్టి విలువ తెలిసిన ఆడపిల్ల గనక తప్పనిసరిగా ఒప్పుకుంటుంది అమ్మా సీత ఎక్కడి చూస్తున్నావమ్మా ఇప్పుడే అల్లుడు గారు నేను నీ గురించే తలుచుకుంటున్నాను నేను కూడా మీ అల్లుడు గారి గురించే తలుచుకుంటూ వచ్చాను బైదిపై మీ హనీమూన్ ప్రయాణానికి కావాల్సిన కొనుక్కున్నావా నాకు కావాల్సింది కొనుక్కుందామంటే నాకు దొరకటం లేదు డాడీ ఇట్స్ ఆల్ రైట్ వెళ్ళేది ఢిల్లీయే కదా కావాల్సినవన్నీ అక్కడే కొనుక్కోవచ్చు అవును మనకు కావాల్సినవన్నీ అక్కడే కొనుక్కోవచ్చు సీత యు డోంట్ వరీ
మాకు ఢిల్లీ టికెట్స్ ఎంత కొన్నారు డాడీ 1500 చిల్లర ఇన్నమ్మా అంటే మన ఆఫీస్ లో ఒక సేల్స్ మ్యాన్ జీతం అంతే కదండి అంతే ఉంటుంది ఐ డోంట్ నో వాట్ అంకుల్ మీ సేల్స్ మ్యాన్ కి ఎంత ఇస్తారో ఆయన అడగడం దేనికి పుచ్చుకునేది మీరేగా సీత వాట్ ఆర్ యు టాకింగ్ షట్ అప్ అబద్ధాలు కట్టుకథలు చెప్పి నన్ను మోసం చేస్తావా మా నాన్నగారి దగ్గర జీతం డబ్బుల కోసం పనిచేసేవాడివి నా దగ్గర మల్టీ మిలియనర్ అవ్వద్దు చెప్తావా ఎందుకు పనికిరాని నీ కుటుంబ సభ్యుల్ని గ్రేట్ పీపుల్ అని నాకు పరిచయం చేస్తావా నా మెళ్ళలో తాళి బొట్టుకి మోసం అబద్ధం కుట్రనే మూడు ముళ్ళు వేసి నా బ్రతుకుని అన్యాయం చేస్తావా అమ్మా సీత ఆవేశపడదు ఈ పెళ్లి జరగడానికి కారణం అతను కాదమ్మా నేను డాడీ అవునమ్మా అతని అబద్ధాలను బలపరిచి నిన్ను నమ్మేటి చేసి ఈ పెళ్లి జరిపించింది నేనమ్మా డాడీ ఈ పని నువ్వు చేసావా ఒక మగవాడు పెళ్లి కాని ఆడపిల్ల ఆస్తి చూసి అందం చూసి అబద్ధాలతో మోసం చేశాడంటే దానికి అర్థం ఉంది కానీ ఒక కన్న తండ్రి సొంత కూతుర్ని పరాయి మగాడితో నాటకమాడి పెళ్లి జరిపించాడంటే బహుశా లోకం ఇదే మొదటిసారనుకుంటాను పసితనం నుంచి అమ్మలే నన్ను పెంచి పెద్ద చేసి అడిగింది కాదనక కోరింది లేదనక నన్నింతదాన్ని చేశా ఇప్పుడు ఆయనతో కలిసి నాటకమాడి నన్నెందుకు మోసం చేశావు ఎందుకు మోసం చేశావు డాడీ మంచి ప్రశ్న వేశావమ్మా చాలా మంచి ప్రశ్న వేశావు కానీ ఈ ప్రశ్న అడిగే ముందు జరిగిన విషయాలు ఏమిటో ఒక్కసారి గుర్తు తెచ్చుకో ఒక ఆడపిల్లకు ఉండవలసిన మర్యాద సాంప్రదాయం మర్చిపోయి పేపర్లో మొగుడు కోసం ప్రకటన వేయించింది నువ్వు ఆ ప్రకటనను చూసి వచ్చిన కృష్ణను సెలెక్ట్ చేసుకుంది నువ్వు అతన్ని మనసారా ప్రేమించి ఇంటికి తీసుకొచ్చి నాకు పరిచయం చేసింది నువ్వు ఇందులో నా తప్పుందా కృష్ణను చూశాక ఇంటర్వ్యూ పేరుతో నువ్వు పొరపాటుగా ప్రవర్తించిన మొగుడు సెలక్షన్ అంటూ పొగడుమూతుగా ప్రవర్తించిన ఓ మంచి మనిషిని ఎంచుకునేటట్టు ఆ భగవంతుడు చేశాడని ఆనందించానమ్మా అడ్డదారిలో వెళ్ళినా నేను ఆశించినట్టుగా గమ్యానికి చేరుకుంటున్నావని సంబరపడ్డానమ్మా అందుకే ఈ పెళ్లి జరిపించడానికి నేను కొన్ని అబద్ధాలు చెప్పుంటాను ఇది ఏ రకంగా తప్పమ్మా అంటే మోసం చేసి ఆయనతో పాటు సీత మళ్ళీ మళ్ళీ అతను మోసం అను పెళ్లికి ముందే నీతో చెప్పాలనుకున్నాడు కానీ నేనే చెప్పొద్దన్నాను ఇది తప్పేమోనన్నాడు కానీ ఇది తప్పనిసరని నేనే ఒప్పించాను సీత భగవంతుడు నిన్ను ఏ మోసగాడి చేతుల్లోనూ పడేయకుండా ఒక మంచి మనిషి మనసున్న మనిషి చేతిలో పెట్టినందుకు నేను సంతోషించానమ్మా ఆల్రైట్ డాడీ ఆల్రైట్ జరిగిన దానికి కారకురాలి నేనేనంటావు అన్ని చేసింది నేనేనంటావు ఆల్రైట్ ఇప్పుడు కూడా నేను చేయాల్సిందేదో చేస్తాను సీత ఏం చేస్తావు నాకు విడాకులు ఇస్తావా మంగళసూత్రానికి విలువిచ్చేదాన్ని విడాకులు ఇస్తానని అన్నాను కాకపోతే ప్రస్తుతం మన హనీమూన్కి వెళ్ళడం లేదా మీ ఇంటి కాలుమగలుగా వెళ్ళబోతున్నా అక్కడ నేను ఏం చేస్తానో ఎలా ఉంటానో ముందు ముందు మీకే తెలుస్తుంది కృష్ణ ఈ మొండిది తిక్కది మీ ఇంటికి కాపురానికి వచ్చి నిన్ను ఎన్ని కష్టాలు పెడుతుందో మీ సంసారంలో ఎన్ని కలతలు రేపుతుందో అనే భయంగా ఉందయ్యా మావయ్య మీరేం భయపడకండి జీవితంలో ఎలాంటి ఛాలెంజ్నైనా ఎదుర్కొని విజయం పొందటం నాకు అలవాటే మీ అమ్మాయి విషయంలో కూడా నేను గెలుస్తాననే నమ్మకం నాకుంది కాకపోతే ఆనాడు రాముడు సీతను అగ్నిప్రవేశం చేయించాడు ఈనాడు మీ సీత ఈ రాముని అగ్నిప్రవేశం చేయించబోతుంది ఆ అగ్నికి ఏమాత్రం చెక్కు చెదరకుండా పవిత్రమైన మనిషిగా బయటకొస్తాననే నమ్మకం నాకుంది మావయ్య డాడీ నేను అత్తవారింటికి వెళ్తున్నాను అమ్మ సీత నిన్ను ఆడంబరంగానూ ఆర్భాటంగానూ పంపించాలని జరిగిన అబద్ధం పెళ్లికి ఇలా వెళ్ళటమే సరైన పద్ధతి పదండి సీత నీ ఆస్తి అంతస్తు చూసి నిన్ను పెళ్లి చేసుకోలేదు నువ్వెక్కడి నుంచి ఏమీ తీసుకురావడానికి వీల్లేదు కట్టుకున్న చీరతోనూ నేను కట్టిన తాళితోనూ కట్టుకున్న మొగుడుతోనూ నువ్వు నీ పుట్టింటి నుంచి బయలుదేరి రావాలి దట్స్ ఆల్ కమాన్ మా బాస్ చిరంజీవి ఇలాగే ఒక సినిమాలో ఫస్ట్ నైట్ అప్పుడు ఆపుతావా నీ గోళ నేను వెళ్ళు వన్ మినిట్ ఓకే థ్యాంక్ యూ వెళ్ళు సీత మగాడికైనా ఆడదానికైనా జీవితంలో ఈ తొలి రాత్రి అనేది ఓ మరపురాని మధురమైన అనుభవం అంటారు
ఈ అనుభవంతో మనుషుల్లో ఆత్మీయతలు పెరుగుతాయి. ఒకరినొకరు పూర్తిగా అర్థం చేసుకోవడం జరుగుతుంది. సీత, నేను నీకు ఎన్నో అబద్ధాలు చెప్పుండొచ్చు, కానీ ఒక్కటి మాత్రం నిజం. నేను మనస్ఫూర్తిగా మనసారా నిన్ను మొదటిసారి చూసినప్పుడే ప్రేమించాను. ఐ లవ్ యూ సీత, ఐ లవ్ యూ. మీరు నన్ను ముట్టుకోవడానికి వీల్లేదు సీత. అవును, తాళి కట్టారు గనక లోకం ముందు మీకు భారీగా తల ఉంచే ఉంటాను, కానీ నా మనసును మోసం చేశారు గనక నేనెన్నటికీ మీకు దగ్గర కాలేను సీత. ఏమిటి అర్థం లేకుండా? అవును, లోకం దృష్టిలోనూ అందరి దృష్టిలోనూ మనం భార్యాభర్తలుగా ఉంటాం, కానీ శారీరకంగాను మానసికంగాను ఒకరికొకరు దూరంగానే ఉంటాం. అంటే ఇది నువ్వు నాకు విధించే శిక్ష? అవును, నన్ను మోసం చేసినందుకు, అబద్ధాలతో నన్ను పెళ్లి చేసుకున్నందుకు మీరు శిక్ష అనుభవించి తీరాలి. ఆల్రైట్ సీత, నేను నిన్ను ప్రేమించి పెళ్లి చేసుకుంది పవిత్రమైన భావంతోనే తప్ప కామంతో కోరిక తీర్చుకోవడానికి కాదు. నా మీద మనసు లేని నిన్ను ఎన్నటికీ తాకను. ఏదో ఒక రోజున నన్ను అర్థం చేసుకుని నువ్వు నా దగ్గరికి రావాలే తప్ప నేను మాత్రం నీ దగ్గరికి రాను. అంతవరకు లోకం దృష్టిలో మాత్రమే నీకు భర్తగా ఉంటాను. గుడ్ నైట్. ఏమిటే సుందు, ఇవాళ పొద్దున్నే లేచిపోయి తోట పని మొదలెట్టావు? మనిషి అయిన తర్వాత ఏదో ఒక పని చేయాలిగా, మీ ఇలా తిని పడుకుంటేలా? ఏమిటి ఈ మధ్య ఎత్తి పొడుపులు ఎక్కువ అవుతున్నాయి? కోత ఏమిటి వీడేమిటి? సంగీతం మీద పగబట్టిన వాళ్ళ రాగాన్ని చీల్చి చండాడేస్తున్నాడు. అదే మాట్లాడండి, ప్రతిరోజు పొద్దున్నే ఆయన అక్కడ కూర్చొని రాగాల పని చేస్తుంటే నేను రోజు వింటూ చక్కగా తోట పని చేసుకుంటూ ఉంటాను. అంటే రోజు ఇటు తిరిగి కూర్చునే రాగాల పని చేస్తూ ఉంటాడన్నమాట? అవునండి. పచ్చటి ఆ విగ్రహం, చక్కటి ఆ రాగం. చాలే, నువ్వు ఆ మొక్కల్ని చెట్లు పీకుతూ ఉండు. శంకరం, ఏమిటమ్మా సీత, చేతులు కాలినాయా? లేదురన్నా, నా కర్మ ఇలా కాలింది. అవే మాటలమ్మ, అయినా కోటీశ్వరుడి కూతురివి, నీకు ఈ వంట పని అంట్ల పని ఏమిటమ్మా? పుట్టి బుద్ధి ఎరిగాక నువ్వెప్పుడైనా వంటగదిలోకి అడుగు పెట్టావమ్మా? అలాంటి నన్ను కష్టాల్లోకి బాధల్లోకి అడుగు పెట్టాలనేగా మీరు అబద్ధాలు చెప్పి నాకు పెళ్లి చేసింది అమ్మా సీత? నాన్న, చేతి మీద పడిన వేణీళ్లకు నా కన్నీళ్లే వస్తాయి, కానీ నా కన్నీటి చుక్కలు చూసిన మీకు బాధతో గుండె కోతపడి నెత్తుడు చుక్కలు వస్తాయని నాకు తెలుసు. నేను కోరుకునేది అదే. అమ్మా సీత, ఓ మంచి మనిషితో నీ పెళ్లి జరగాలని నేను తాపత్రయపడ్డానే తప్ప నువ్వు పని మనిషిలాగా అలవాటు లేని అడ్డమైన పనులు చేయాలని నేను కోరుకోలేదమ్మా. 2000 జీతంతో అరడజన మంది ఉన్న కుటుంబాన్ని పోషించే ఒక మధ్యతరగతి మనిషి ఇల్లాలు అన్ని పనులు చేసే తీరాలి నాన్న. ఇది నువ్వు కన్నబిడ్డకు చేసిన మహోపకారం. పార్వతి, పవిత్రమైన కళ్యాణి రాగం లాంటి వార్త తీసుకొచ్చానే, ఎక్కడి? అరే బావగారా, ఎంతసేపైంది వచ్చి? ఇదేమిటి ఇక్కడ నిలబడ్డారు? రండి కూర్చుందాం, రండి రండి కూర్చోండి. నమస్కారం అండి. నమస్కారం. బావగారు పళ్ళు తీసుకొచ్చారు, అన్ని మీ అమ్మాయికైనా మరి మాకేమైనా ఉన్నాయా? మీకే బావగారు, పొద్దున్నే గుమ్మం తగిలి పడిపోయారని తెలిసింది, పలకరించి వెళ్దామని వస్తూ పళ్ళు తీసుకొచ్చాను. నాను, గుమ్మం తగిలి పడితేనే బుట్టాడు పళ్ళు పట్టుకొచ్చారు, ఇంటి మించి పడ్డావంటే లారీ నిండా పంపిస్తారేమో, ఒకసారి ట్రై చేయకూడదు? రే, లారీ పళ్ళ కోసం నేను ఇళ్ళకి కిందకు దూకాలంట, మొహం మీద కొట్టానంటే ముఖారు రగంలో మొత్తుగా ఎడుస్తా వేదావా. నమస్కారం అన్నయ్య గారు. నమస్కారం అమ్మా. ఇదేనా రావటం? ఇంత ముందే వచ్చానమ్మా. కాఫీ తీసుకొస్తా? వద్దమ్మా, మీతో ఒక విషయం చెబుదామని వచ్చాను. గాంధీనగర్ లో నాకు ఒక ఇల్లు ఉందమ్మా, అది నౌకర్లు చాకర్లతో అన్ని సదుపాయాలు గల ఇల్లు. ఊరికినే పడి ఆడటం ఎందుకు? మీరందరూ కలిసి దాంట్లో మారితే బాగుంటుంది అని అనిపించిందమ్మా. ఏమిటి, నౌకర్లు చాకర్లు అన్ని సదుపాయాలు ఉన్న ఇల్లా? ఛాయరాయ కీర్తన లాంటి శుభవార్తని కాస్త ముందెందుకు చెప్పలేదు బావగారు?
రేపే ఇంటికి మార్చేద్దాం. అవునానా, చక్కగా ఓ గదిలో నువ్వు తలుపులు మూసుకుని సంగీతం పాడుకోవచ్చు. మరో గదిలో గదుల మాట ఎలా ఉన్నా నౌకర్లు సౌకర్యాలు ఉంటే సీతకు నాకు పనులు దప్పుతాయి, తప్పకుండా మారిపోతాం అన్నయ్య గారు. వద్దతయ్య గారు, మా నాన్నగారు అభిమానంతో చెప్పొచ్చు గాని మనం అక్కడికి వెళ్ళడం క్షణతనం అనుకుంటున్నావు తల్లి? అభ్యాధి ఏం లేదమ్మా, అద్దెళ్లలో దిక్కుమాలలు చావుచస్తూ ఆరున్నొక్క రాగంలో ఏడుస్తూ బతికే కన్నా హాయిగా మన ఇంట్లో ఉండడం మంచిదమ్మా. అది కదా మావయ్య గారు, అక్కడికి వెళ్ళడం వల్ల ఒక నష్టం ఉంది. ఏమిటది? మా వంశంలో ఆడపిల్లలు కన్నవారిచిన కొంపలో కాపురం పెడితే ఆ అమ్మాయి తాలూకు మావగారికి ప్రాణగండమట. అమ్మో నాకే, ఇంతకు ముందు ఒకరిద్దరు అలాగే పోయారు కాదు నాన్న. ఏమిటి మావగారు, మీకు ఈ విషయం ముందే తెలుసా? సంగీతంతో నేను చిత్ర విమర్శలు పెడుతున్నానని మా వధ ఉంటున్న మాటలు మీరు నమ్మేసి నా ప్రాణాలు తీసేద్దాం అనుకున్నారు అన్నమాట. నువ్వు పోతే మీ అందరూ ఎంచక్క హాయిగా బంగ్లాలో ఉండొచ్చు, మా గురించి ప్రాణత్యాగం చేయనన్నా. త్యాగం చేయడానికి ఇది ప్రాణం అనుకున్నావా, పంచాలు ఉంగి అనుకున్నావా? మామిడి పండుతో కొట్టానంటే మలై మారుతరాగంలో ఎడుస్తావు వేధమా. బావగారు, మీ అమ్మాయి ఏ ఏ పనులు చేస్తే నా ప్రాణానికి గండ వస్తుందో ఒక లిస్టు వేసి ఇవ్వండి, అవి చేయకుండా నేను జాగ్రత్త పడతాను. నాన్న, అభిమానంతో మీరు చేయబోయిన సహాయాన్ని వద్దన్నందుకు నన్ను మన్నించండి. నా నుదుటిని ఇలా రాసి పెట్టినందుకు మేమంతా ఇక్కడే ఇలాగే ఉండాలి.